빨리 고. 대답해야지. 네가 일단 예? 한번 하라고 빨리 하. 아이 이거 집에서 왜 들어가 이걸. 아이 빨리 해봐요. 하. 아이 찍어줄게요. 한 방에 죽이려고. 끝나 진짜. 아 찍어준다니까. 속살이려고. 아이 찍어준다는데 그러냐? 첫 방을 네가 해야지. 영기 형은 저기 고프로 안 갖고 왔어요? 이게 있는가? 영준은 싫어해. 요새 귀찮아해. 고? 잠깐 정지하고 모자스에. 아 강남이 형 날려야 되는데 일파 해야 되는데. 어허. 에헤이 미끄러. 뭐 안 오시네? 기다려요? 영기 형 아까 편집해 가는데. 몰라 아침에 건설 줘야지. 오호. 미끄러. 가요? 고? 가. 영기 형 안 오네요. 아. 그냥 가? 어허. 네? 스톱? 예? 누구? 아 이거 봐 찍었어야 되는데. 아 긁었어. 맞아. 바닥을 긁었어. 아 미끌다 야. 찍었어야 되는데. 아까비. 씨발. 아까비. 첫 방은 그지랄이요.
재밌죠? 미끄러. 재밌죠? 가요 빨리 고! 고! 형! 강나요! 오늘 괜찮으세요? 아 고프로? 아이고 씨 살려야지 빨리. 아, 병아. 어디로 아니, 형? 마지막에 네. 너무 세게 내려갔나봐. 형 어디서 넘어진 것 같아요? 머리 박은 데가. 여기. 그럼 여기 네? 고프로 날라갔잖아 형. 아 거기 있어요? 아, 씨, 오늘 안 타겠다. 아, 씨발, 철새 깨졌어. 예? 깨졌어. 에휴. 응. 아, 뭐가 날아갈 뻔했어. 아휴. 가야겠다, 집에. 안 좋네, 씨. 나 지금 몰라, 아픈지, 지금. 예? 내가 아픈지 모르는 거야, 지금. 아픈지 모른다고요? 어. 아드레날린이 분비돼갖고, 네. 아픈지 몰라. 아, 저 또, 씨, 첫방부터, 첫방이 갔네. 뺑 몰다가, 씨, 내리막이. 자빠짐. 강남이 형 자빠짐. 팔도 약간 쓰라려. 쓰다려요? 어때? 약간 가진 것 같아. 형 지금 여기 옷 다 찢어진 거 아니죠? 여기 괜찮아, 근데. 그래요? 팔 꿈치가 좀 쓰라려. 그러니까 왜 저를 왜 몰아가지고 아휴. 목이 결려, 지금. 이따 아플 것 같아. 찡해, 지금. 에휴. 가, 얼른 갈 수 있어. 갈 수 있어.